đang chọt méo trời mà đòi ngay non già. Khe khổ anh trên bù là nhà biết giàu sàn đến nhà thà bay làng leo ô sàn là cha thì xịt đu kèo leo luôn nằm mẹ mượn đu quần chá lèm. Ta tổ thật nán bỏ mình nán là ông càn bù văn nát thì là châu phụ bàn. Tôi nhìn cầm lán cào kê nhìn chọc té cầm quần cô cào kê xin na muôn khu nhảy hòn téo dài vai tàng tàng. Và đâu càng là xin na phu sàn lạc này là chắc càng chung thư sàn bay tốt sàn lột nạn nạn. Khâu tiền đa lúc cú xịn là chán mù tâm tam xài cho nó không ngàm sát lọt phục không có khiên bền. Khó không quen sắp nhảy khó ngân dày tâm tam khó tôn ngàm nhoá nhá khó liệt bát bảo bường. Chàng trai thường thanh thọt thàn hốt giọt mưa buồn kéo kèn càn chôn kéo là khá sớm mà tỏ na bọt tốt chạy chôm chàng chạy chôm chứ nó vào đây xì mượn bên thác làm thoát nan mồ xê nàng tâu thì man lếp bôn bàn tiếp bao vã toàn tề phà xa khôn khói. Càng tung nhảy vác vác cho nhảy quả dọc xôn cương sực hơn cơn dài nà mãi mãi lê thần nô xinh. Bên biết nhìn lên xin nà thả mốc hạt xí là mi tòng lốt nà nà muộn mẹt này lốt hạt nằm bầy. Này lốt dài theo thằng tăng lột có lẽ lột năng lột lốt xây bừng con lốt phôn vầy nhôn pháo pháo mây lốt đôi sàn trái hậu vầy tăng làng. Bang con nhận bay con nè nhảy nhổ thang huy hải. Nhỏ ta lại cấp con như anh nhai lòng thồm thồm miếng anh hóng anh niệm là nàm. Bạn mưa ra cản sát thần là thiết là chọc bài là thần là lục châu mà sẽ vệ mơm. Chờ chắc cổ bí xuân và chú chẳng cảm lạc phù thầu hi na chạt màn tay lọc là chất tàn. Màn có mà kìn hàng hàn lái lạc thầu lục mạc bò mì phanh nhà hàn mẹ quả đa mang hơi bò cứ nửa cứ tay phân kìn dũng. Dũng thâu hành không kín út tìm khẩn tộc thâu a phô bổ tăng tài tăng ai. Phân lúc khả dư khả chạy câu cho kín tăng lạp xa cập pháp phêm kín tăng lưu lượt đen đen mây mây chạy tăng pháp phải lệ pháp chi. Xây lương đi hóm khuyên bọc mì phô ơn kín cấp bất nâng cọc bìa tấp bất nâng cọc cấp nhò phùn đi phò đi coi. Bớt nâng có mắc kín kèng hỏi lẻ tôm cày bớt nâng bàn khao xảy kèng bón bớt nâng có non bớt nâng có nặng kín riêng dạng tam xem. Hò tàn xoay dù mạp mạp hợt nhói hạp thêm tôn song tam môn mượn hồ y bưng tông cây từng bàn khoai. Mẹ quan lại đã tưởng khẩu phong có thảm và bỏ thâu im léo chà lư tỉ nàn phù phạm có ư tan thoẹt. Và còn kín ăn đòi kháng nói có mẹ sao nói cõi tóc tươm lộn bay.
กูป่อบอกกินใบจอกก้อยกินเป็นคอเป็นบังกินกินย่องย่องหมอว่าถูกอนาไม่ข่าวหวานด้อยเก็บแดดกินต้องเข้านมแปบและหมากต้อบาปแป้วสังกัญญากินตั้งหอดนึ่งป่าฝาแล้วไก่ต้มขากินแต่กินว่าอยู่คนเดียวกินตั้งก๋วยเตี๋ยวแหลกต้มจืดต้องก็สมัครไก่อืดฟืดเอามือลูบอยู่ไปมายามนั้นพระญาติธรรมดังก่อนเลยเกิดปนดีเผิดดีอายสุดแต่พาป้อกายก็บ่นุ่งปูมเต้าบุ่งใจมองมองนอนในหลงกิ้งเกือกตาเลื่อมเหลือกนอนคลั่งเอามือสามลูกต้องร้องออกปากว่าตายกูตายตื่นเก้าก็นึกว่าผีเขาก็ฟังเอาแน่มนต์แมงฮึกีนและตบหัวห้องก็ว่ากลัวเป็นไข้จานนี้บาดเลาะมันเอามือตื้นตื้นญาติญาติอยู่ไปมาพ่องก็ว่าไข้ธรรมดาพ่องก็ว่าไข้การนกนางเอ็นเพราะพ่องก็ว่าไข้โควิดขึ้นสมองแล่นเส้นปางก่อนหกวิ่งเต้นแล่นแหมอนยานติดนั้นเขาจิงไปประสมจาประจุคือว่าหัดจังเกินและมาขังตองแน้มสมจวงและปิดเปลี่ยวแดงตั้งเปลือกล่างแกงและเปลวปองแป้แถมแน้ำเยี่ยวมาและดินไฟเปิดเป็นยาแก้ประจุในหื้ออาหารลุกออกเหตุต้องปูพามเท่าทอกเบาลงยามนั้นจับป้าอาจโยมไม่เก่าปูพามเท่าก็ปูออกเป็นเส้นเป็นสายคนต้องไล่อยู่บอดดอยแห่ขอต้องขอใส่สูตรแต่มาก็วิ่งเนียนยามนั้นลำก็เวตานาเจ็บแสบไม่เพราะมันเสียลำใส่และก็เพราะอาหารเกี่ยวดำการเข้าแจ้งรอบมันกินพิษแผกเป็นธรรมดาผู้พันปันหลากก็เวตานาเจ็บแสบไม่ต้องแล่ใจผู้พับก็แม้แตกตายเสียงดังตึ้งแตกใส่เขาตายไปน้อยแตกใส่ละอ่อนน้อยตายไปปานแตกใส่หมดล้นบัดตานนับบาดใดเต็มบัดแตกใส่ก็เหลือก็หมูนั่งฟังธรรมติดนั่นคนต่างแลจริงปากกันไปไว้กับไตลำบาดเฮือนทรงทราบว่าผู้พามมันตายจะแล้วเมื่อนั้นแต้วกันสัตว์ทันลาทิศแลดก็ตลอดแก่อามาตย์อันมาไว้สาวาดโดลาอามาตย์ใจลำบาดไปร้อยพันยานจะตามันหากล้างใดสุขปุ่นอันอาจยุดยังหันบ่อตีจอกแว่สันใดแต้วจริงสังเฮือโกมากหลังในใจจ้อยเฮอไปซื้อเอาไม่ลงเพียรเลือกเอาอย่างดินดินสุดขนาดหลายร้อยบาทตาน้ำมันเอาตีนอนโพวันในอาการแรกก็ตลอดแก่อามาตฮือหาปีนปาดมาแห่น้ำตาเอาคนตาฟางแม้แบกไม่แค่กองจอกแวกก็บ่แวกกองจอกไปก็บ่ไปเฮอเอาคนขี้ไอมาจอกับปีเฮอไปจอตกตีตกบ้านเฮอเอาคนขาแห้งมาฟ้อนจึงไปก่อนเฮอเอาคนเป็นง่อยเป็นอ่อนมาตวยต่างลางเฮอเอาคนขี้ปูมลามมาจะปลายท้องหอกเขาเลือกเอาหมูขี้เล่าแม่ถือตอน
อย่างนั้นเขาก็โยกเอาก่อนปูพรามคล้ายเคลื่อนเก่าแก่จุ่มเปื้อนวันยักเอาไปเสียตีในเล่าดีจาจักเอาโซปูพรามไปเสียยองแม่แนมก็จักเอากินปูกินป้าจักเอาไปเสียยองแน่ก็จักเสียตีปูเขาจักเอาไปเสียตีเก้าเป้าก็ก็เป้ามันบ่วานจับเอาไปเสียตีเก้าไม่ตานก็กตานมันบอดใหญ่จับเอาไปเสียตีเก้าไม่ไผ่ก็จับเอาไว้กินหางจับเอาไปเสียตีเก้าไม่สางก็จับเอาไว้กินหนอจับเอาไปเสียตีข้างน้ำบ่อก็จับเอาไว้ตับกินจับเอาไปเสียตีคางน้ำลินก็จะเอาไว้เป็นตีตับอาบแล่นดำหัวจับเอาโซปูพามไปเสียตีหัวขัวก็กลัวผีปูพามมันหลอกจับเอาโซปูพามมาไปเสียตีไหนเล่าดีจ้ามาเป็นตุกขาลำบากซ้ำว่ามาตายยามกันยามอยากเอาปากกันมัดขอดลาบไปเสียบอดีการติดนั้นยังมีม้าเน่าบ้าใจหนุ่มโหนึ่งเกยหันมันสอดมันก็มาบอกอย่าใครว่ายังมีดงไพรไปใหญ่ไพรบ่ลำไข่ไปไกลป่าไม้เงี้ยวใหญ่เป็นถอยไม้ใหญ่น้อยแม่กลวงลายเฮียงตึงใหญ่แถบแม่สมควันหากดีแน่เป็นตี้แห้งมาขี้เปียงกลางคาคนต้องไล่จริงใจกันไปนิมนต์ยังสลมนักบวชเฮตุเจ้ามาสวดและปังสุกุลเพื่อเฮเป็นแน่บุญทรงให้ไปนิมนต์ตุเจ้าวัดต่างใต้ก็ว่าเฮาบ่ได้เมื่อไปนิมนต์ตุเจ้าวัดต่างเหนือก็จำเป็นฝีอยู่ปกลบไปนิมนต์ตุเจ้าวัดวันตกก็จะมาเป็นวัดเป็นไออยู่ขอกไปนิมนต์ตุเจ้าวัดวันออกก็จะมาเป็นขากระดางขออนุญาตก่อนเสียก่อนเนื้อตุเจ้าก็ยังมีเปิดเลยขอป้อออกจุงก้อยไปหาเขาจีบไปแถมวัดหนึ่งนาก็จำว่ามาบ่อได้ตั้งใครแจ้บอกไว้ว่าเราบ่อสาบไปจนป้อแลป้อควายจีบไปได้ตุ๊เจ้ายังไผ่ขี้โคกเป็นตุ๊เจ้าแอบโป๊ตอนแหทอดแน่ตาเหมือนผีหุ่นหัวขาวสุดบุ่นลังโกหยั่งโจโอโจเอาจับไปทงตาและจงเลือกเลือดสลิดโป๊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 ไปมาว่าอุบาสกเฮยป้องออกเท่าจงเอาบาทใส่เท่าครับต้องไม่เต้าเราไปทะลานแล้วตั้นก็ฟังมโนมนาไปลอดป่าจ้าต้องควายยามนั้นเขาก็โยกเอาขอนผีปู่พรามขึ้นสู่กองโลงจ
จักหาพบว่ามันออกเขินหวงงอกอยู่สุนบุญเอาผ้าปังสุโกนมาปาดขอโอกาสตั้นราจีนโดเอาไม้เต้ามาต่อยปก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 เอาน้ำต้นมาหยาดไว้แต่ริมปากบ่ฮู้จักกามราจีนโดกมงอย่างบ่จ้างปันปอนแลปันศีลเต้านอกกินนับอยู่เป็นระโปอัจุระจอกปั้นไข่หัวก็ยังลูกเกียรติยะนาจมเสียดซึ่งตึงลิมปากเบิ่นเฮ้อหงับสลาธรรมะมกรากุมภามีนาเมษาพฤษภามิถุนากรกฎาสิงหากันยาก็เดี๋ยวจะจบแล้วนามใครแม่ติกาธรรมแม่จาดบอกโอกาสต้องพรามว่าโพสังตะโตโดลาปูพรามโพหัวงอกเราจะบอกต่างเด่นท่านจงไปสาวยสุขีป้าป้าสาววอนแหล่งลาไปบนท่านอย่าเวบนติดของกรรมโดยปิดน้องและญาติการอย่าได้อะไรพระลิญาเมียมิ่งอย่าได้คนกิ่งสมบัติเนื้อบางอันแล้วก็ตัดสะแววเอาไม้เต้าและพระบังสุกรยะยะยนยะย่ายป้ายเมื่อโซอาวาสแห่งตนก็มีวันนั้นและที่นั้นคนตั้งหลายก็พร้อมกันเผาซากความโพธิ์จ้ามันก็สะเพาะนาไปโซอาบัยวันนั้นและนาสะทาตังลาตังเด็กแผดยิงใจหลวงหลายใหญ่น้อยธรรมเทศนาก็ปริญญาสาเนเลือบล้อยอัตมาหมดหน่อยก็จะขอลวดนอนเลยไปขอแลบล้อมล้อมแก้วสามท้าเลยลาต้องไปนอกไปไหนและต้องยิงใจใหญ่น้อยขอแลต้องป้ออาจารย์ป้อแนนป้อน้อยหนุ่มเท่าจุนอกคนคนขอเมสุขะสวัสดีอย่าได้เจ็บอย่าได้จนได้มองมีมันกันจุคนคนตึงบ่แว่นหนุ่มแลเท่าเฮ้อเมสุขเอามานี่แลนะมหาลานจำปังปังนิ่งติตังขีญาสังวันนาณาราชกันลายเลื่อมอันพลานดาพลานดาไปด้วยกะถาว่าตายหกสิบก็บาทกะถาก็บังกมสมเรศเสด็จอันธรรมยังทุกขลังกโรมาเสสาธุสาธุสาธุ
ที่ได้ขอทัยจากพระเจ้าเวสสันดรได้หลงไปที่นครสีปีพระเจ้าดนปูพระเจ้าสนใจกับแม่นางพุทธดีก็ดีอกดีใจขอไทยเอาสองหลานน้อยทั้งสองนี้เข้ามาอยู่ในพระราชวังแล้วก็โปรดพระราชทานเพื่อจะฉลองปู่พราหมณ์ที่นำเอาหลานมาพระเจ้าสนใจก็ได้มีพระราชองค์การสั่งให้อำมาตย์ผู้รู้ใจก็คือท่านนายกเมธาวัฒน์เนี่ยกับท่านนายกสุทัศน์เนี่ยนะไปเอาอาหารก็เป็นเปิ้นว่าแกงอ่อมแลนง่ายนะลาบฟานง่ายแกงแค่หวายเนี่ยเอามาเลี้ยงปู่พราหมณ์เป็นพิเศษปู่พราหมณ์ก็เลยกินลำจนว่าบัจจังจะบอกอย่างใดเพราะท่านนายกจัดนักแกงอ่อมแคลนนี่เป็นสองป่วยก้ามันหรอเจ้าย่าและเก้าสองหนอน้อยกุมารกันหาตลีเสด็จเข้าไปเขาวงกตเพื่อจะไปรับเอาพระเจ้าเวสสันดรครับพระนางมัททีโดยการบินไทยไปนั่งเครื่องบินไปไปถึงเขาวงกตกันครับไปเสด็จประสูติสวรรค์นิพพานไปอันนี้เป็นเรื่องราวของมหาราชกันหนึ่งในเนื้อธรรมมหาชาติกันท่วนสิบเอ็ดวันนี้ท่านอาจารย์พระครูศรีสิงห์กิจวิเทศได้มีความประสงค์เพื่อจะปูชายังคุณท่านเจ้าครูบาเสงี่ยมท่านพระครูสุตตกิจจานุคุณที่เคยได้สั่งได้สอนเมื่อครั้งมาอยู่ที่วัดศรีสนดาจะได้น้อมประเคนถวายตยธรรมกับองค์เตชในโอกาสนี้ขออาราธนานะครับญาติโยมก็เตรียมน้ำยาให้ท่านอาจารย์ท่านพระครูศรีสิงห์กิจวิเทศเนาะแล้วก็ติดได้ติดตามมาณบัดนี้รับปอนเนอร์ยะถาวริวหาปุรา
ศรัทธาทั้งหลายมีด้วยประการสันใดดังอันกดีสมิจันโตขอได้ปานุดมสมสารวุฒิปัจจุเนื่องจุประการนั้นจุงจักมีโสญาติธรรมโมจะยังนิทัสสิโตเปตนะปูชาจักตาอุราลาปรัญจภิกขุนมโนปทินังตุมเหหิปุญญังปสุตตังอนัปปคันติภวัสสปิติโยวิวัชชันตุสัปโรโควินาศตุมาเตภาวะตวนตรโยสุขีตีกายุโกภาวะพิวาทนสีดิสนิจังวุฒาปัจจายิโนจัตตารโอธรรมาวัฏฐันติอายุวันโนสุขังปะลาสาธุครับขอบพระคุณท่านอาจารย์เนอร์ที่ได้มาเมตตาครับวัดศรีสดาและอาจารย์พระโกศีสิงหกิจวิเทศที่ได้เป็นเจ้าภาพและเมตตายิ่งใหญ่ท่านอาจารย์หลวงพ่อเจ้าคุณพระภาวนาธรรมาภิรัตน์ได้ร่วมเป็นเจ้าภาพนำคณะแม่ชีและญาติโยมมาร่วมในค่ำคืนวันนี้ไว้เป็นอย่างสูงในโอกาสนี้ลำดับไปจะเป็นการสวดพระอภิธรรมซึ่งสำนักวัดบ้านมอนต้นโพแฝดท่านอาจารย์มหาคัมภีรวังโสภิกขุเพื่อนได้นำคณะมาต้นโพต้นนี้เป็นอายุ200กว่าปีคนใดไปรอดก็สะเดาะเคราะห์คนใดเป็นเปี้ยก็จะตุ้ยขึ้นมาทั้งกระเจ้าวาดรอดมาได้ขำตลอดต้นโพนี่ป่องมันน้อยขอน้อมปูชายังพระอภิธรรมเจ็ดกัมปีท่านอาจารย์พระบดีกาเจริญชัยธรรมปโชโตสิทธิ์วัดศรีโสดาและพระธรรมจาริกได้ไปเป็นเจ้าวาดวัดกิษณาโดยยาวอำเภอสันกำแพงมาร่วมเป็นเจ้าภาพได้จดเทียนปุจจาพระพิธรรมอรัตนาเนอร์โตกันนักเงินต้องฮะท่านอุปัชฌาย์มาทักท้วงปัญญาประโชโตเนี่ยคนเขียนมาถูกอาจารย์จะคุณพิมลว่าอันนี้เป๊กเงินเนี่ยปัญญาประโชโตนี่เป็นธรรมะประโชโตก็ใกล้ๆกันแล้วเนาะก็เป็นลูกศิษย์วัดศรีสดานี่มีชื่อมีเสียงอยู่ในอำเภอสันกำแพงและเป็นหน้าเป็นตากับวัดศรีสดาและเป็นผู้เจ้าหลวงของพัฒนาเนื้อคณะสงฆ์จะได้สวดณบัดนี้นะโมตัสสะภะคะวะโตOh.
สัมมาสัมพุทธัสสะมาโท
หมอกมนบนโยแต่ไอ้สลิงคาI'm ready.